फ्रेंड्स वेलकम बैक टू ट्रेंडी जोड़ी वीडियो लो फेस्टिवल की नेन स्टिच ड्रेसेस चूपिंचबोतुन्नानु इवि नाकोक्कदानिकि मात्रमे कादु मा सिस्टर्स की अलागे मा इंट्लो वाळ्ळंदरिकी कूडा नेने ओन गा डिजाइन चेसि स्टिच चेशानन्नमाट सो इप्पुडु आ कलेक्षन मीतो शेर चेसुकोबोतुन्नानु पंडग अनगाने मनंदरिकी गुर्तोच्चेदी पेद्द पंडग संक्रांति पंडग मूडु रोजुलु चेसुकुंटां कदा सो मामूलुगा अंदरू त्री ड्रेसेस पैने तीसुकुंटू उंटारु कदा सो अलागे मेम कूडा मा अंदर कोसम ड्रेसेस स्टिच चेसुकुन्नामु इदि नेनु ओक्कदान्ने स्टिच चेयलेदु मा चेल्लि कूडा नाकु हेल्प चेसिंदि सो इप्पुडु आ ड्रेसेस कलेक्षन मीतो शेर चेसुकोबोतुन्नामु इंदुलो फस्ट वच्चेसि नेनु गुंटूर नुंचि फ्याब्रिक्स तीसुकुन्नानु अनि चेप्पानु कदा सो आ फैब्रिक्स तो ये ड्रेसेस स्टिच चेसाम एलागा स्टिच चेसाम ड्रेसेस अनेदी फस्ट अवि चूपिस्तानु फस्ट वन अयिते इदंडी इदि नेनु ऑलरेडी चूपिंचानु कदा पिंक कलर फैब्रिक मिरर वर्क वच्चिंदेदी दीन्नि लहंगा लागा स्टिच चेसानु फस्ट वच्चेसि लहंगा चूपिस्तानु इदि बॉर्डर वच्चिंदि काबट्टि किंद इलागा मिरर वर्क अलागे ई बॉर्डर इदंता वच्चिंदि काबट्टि दीन्नि अंब्रेला कट काकुंडा इलागा फ्रिल्स पेट्टि स्टिच चेसानु अंड दीनिकि as usual गा साटिन लाइनिंग अलागे लोपल काटन लाइनिंग कूडा वेसानु ई ड्रेसेस कैते नेनु क्यान क्यान वेयलेदु क्यान क्यान अनेदी सेपरेट गा ओक क्यान क्यान स्कर्ट अनेदी स्टिच चेसुकुन्नामु अन्नी ड्रेसेस की लहंगास की यूज अवुतुंदी अनेसी सो दीन लोपल अयिते सेपरेट गा वेयलेदु सो फस्ट वच्चेसी ई लहंगा अन्नमाट इवन्नी वेसुकुन्न तर्वात एला उन्नाय अनेदी पिक्स कूडा याड चेस्तामु चूडंडि अंड दीन ब्लौज वच्चेसी दीन ब्लौज आलरेडी नेनु फैब्रिक्स एदी देनिकि अनेदि चूपिंचानु कदा लास्ट वीडियोलो सो आ फैब्रिक की इदी ब्लौज गा तीसुकुन्नामु ई ब्लौज की इला फ्रंट प्रिंसेस कट पेट्टामु अलागे बैक ओपन वच्चेलागा बैक हुक्स पेट्टामु हैंड्स नार्मल गा शार्ट हैंड्स पेट्टेसामु सिंपल गाने स्टिच चेसाम ईसारी माकु एक्कुव टाइम लेदु सो अंदुकनि एक्कुव मोडल्स अला एं लेकुंडा सिंपल गा स्टिच चेसामु अंड दट टू लहंगास की इला प्रिंसेस कट पेट्टे बैक ओपन वच्चेलागा इला बैक हुक्स कानी लेदा साइड लो जिप कानी अला पेट्टुकुन्नामंटे चाला मंचि लुक वस्तुंदि सो अंदुकनि इला प्रिंसेस कट पेट्टामन्नमाट దీంట్లోనే ఆల్్రెడీ హెవీగా వర్క్ వచ్చేసింది మిర్రర్ వర్క్ అందుకనే ఇంకా దీనికి ఏమి ఎక్కువ డిజైనర్ బ్లౌజ్ లాగా అలాగే ఏం స్టిచ్ చేయకుండా సింపుల్ గా నార్మల్ గా స్టిచ్ చేసాము అండ్ దీనికి దుపట్టా ఇది ఇది ఆల్్రెడీ చూపించేశాను కదా ఈ లెహంగా వచ్చేసరికి ఆర్గాన్జా మెటీరియల్ అండి అండ్ ఈ బ్లౌజ్ సిల్క్ మీద ఇలా మిర్రర్ వర్క్ వచ్చింది అండ్ నెక్స్ట్ ఈ దుపట్టా కూడా ఆర్గాన్జాని విత్ కట్ వర్క్ దీంట్లో ఏంటంటే సిల్వర్ బోర్డర్ అండ్ సిల్వర్ తోనే అంత చెక్స్ వచ్చాయి కాబట్టి సిల్వర్ కట్ వర్క్ ఉండే దుపట్టా తీసుకున్నాము సో ఇదైతే కరెక్ట్ మ్యాచింగ్ బాగుంటుందనేసి దీంట్లో గోల్డ్ కట్ వర్క్ కూడా వస్తాయి మేమైతే సిల్వర్ కట్ వర్క్ ఉండే తీసుకున్నాము ఈ పింక్ కి ఈ గ్రీన్ అయితే కాంట్రాస్ట్ గా బాగుంటుందనేసి ఇది తీసుకున్నాం అన్నమాట సో ఫస్ట్ సెట్ ఆఫ్ డ్రెస్ వచ్చేసి ఇదన్నమాట లెహంగా చోలి ఇప్పుడు కో డ్రెస్ చూద్దాం सो मैं स्टिच नेक्स्ट ड्रेस इदंडी ऑलरेडी नेनु कटिंग अंड स्टिचिंग एला चेयालनि वीडियो पोस्ट चेसानु एवरैना इलांटि ड्रेस स्टिच चेसुकोवालनुकुंटे आ वीडियोस ओकसारि चेक चेयंडि अंड इदि पैन योक पोर्शन की ब्लाक तीसुकुन्नामु ई ब्लाक कूडा मोत्तं रा सिल्क मेटीरियल अलागे किंद वच्चेसि ऑर्गांजा इदेंटंटे किंद बॉर्डर्स अला एं लेवु फ्लोरल डिजाइन वच्चिंदि काबट्टि इदि अंब्रेला कट पेट्टेसामु దీనికి కూడా అంతే సేమ్ కింద సాటిన్ లైనింగ్ అలాగే దాని లోపల కాటన్ కూడా వేసేసాము అండ్ ఈ లాంగ్ ఫ్రాక్ కి కింద ఇలాగా జిగ్జాగ్ చేసాము యోక్ పోర్షన్ కి వచ్చేసి ఇలా బోట్ నెక్ పెట్టాము అండ్ ఇక్కడ వచ్చేసి కింద రెడ్ కలర్ ఉంది కదా సో ఆ రెడ్ కలర్ తోనే పైపింగ్ ఇచ్చేసాము నెక్ చుట్టూ అండ్ ఇది వచ్చేసి ఫ్రంట్ మాత్రమే ఇచ్చాము అండ్ హ్యాండ్స్ 3/4 హ్యాండ్స్ ఈ హ్యాండ్స్ కి కింద ఈ ఆర్గాన్జా మెటీరియల్ తోనే ఫ్రిల్స్ లాగా ఇచ్చేసాము చిన్న ఫ్రిల్స్ 1 ఇంచ్ ఫ్రిల్స్ అన్నమాట అండ్ బ్యాక్ నెక్ వచ్చి ఇలాగా బ్యాక్ నెక్ వచ్చి ఇలా బోట్ నెక్ అండ్ ఈ షేప్ కొంచెం డిఫరెంట్ గా ఇచ్చాం బ్యాక్ నెక్ షేప్ అండ్ ఇక్కడ వచ్చేసి బటన్ లూప్ పెట్టేసాము
अनी ड्रेस कटिंग अंड स्टिचिंग वीडियो लिंक्स किंद डिस्क्रिप्शन इस्तानु चेक चेयंडी। इप्पुडु इंकोक ड्रेस चूद्दामु। नेक्स्ट वच्चेसी लहंगा अंडी। ఇది కూడా నేను ఆల్రెడీ వీడియోలో చూపించాను కదా ఫ్యాబ్రిక్, ఆ ఫ్యాబ్రిక్ తోనే స్టిచ్ చేశాను। దీనికి కూడా బోర్డర్ ఏం లేదు కాబట్టి అంబ్రెల్లా కట్ పెట్టేశాను అన్నమాట। ఇది కూడా ఆర్గాన్జా మెటీరియల్ అండి। ఈ లెహంగా కూడా కింద ఇలా జిగ్జాగ్ చేశాను అండ్ దీనికి వచ్చేసి సైడ్ లో ఇలా జిప్ కూడా అటాచ్ చేశాము। అండ్ ఇక్కడ థ్రెడ్స్ ఇచ్చుకుంటే సరిపోతుంది। सो टोटल लहंगा लुक इला उ दीन ब्लौज चूदा इंदाक चूप्ची ब्लौज लागे इध सिंपल स्टिच बैक ओपन पेटे अं फ्रंट प्रिंसेस कट अन्ट हैंड्स सेम शॉर्ट हैंड्स दी आलरे वर्क उबी दी एक्वेमी डिजाइन अभी वेक सिंपल स्टिचा అండ్ ఈ లెహంగా కి దుపట్టా వచ్చేసి నెట్ లో తీసుకున్నాము। ఇది ఆల్్రెడీ చూపించాను కదా, నెట్ లో కట్ వర్క్ వచ్చిందే దుపట్టా అన్నమాట। సో ఇవి మీకు చూపించిన ఫ్యాబ్రిక్స్ తో మేము స్టిచ్ చేసుకున్న డ్రెస్సెస్। ఇప్పుడు నెక్స్ట్ వేరే డ్రెస్సెస్ కూడా స్టిచ్ చేసుకున్నాం పండగ కోసం। సో అవి చూపిస్తాను। సో పండగ కోసం మేము స్టిచ్ చేసుకున్న నెక్స్ట్ డ్రెస్ వచ్చేసి ఇదండి। ఈ డ్రెస్ అంతా కూడా కిందిలా ప్లేన్ గా ఉంటుంది అండి। ఈ క్లాత్ వచ్చేసి సిల్క్ క్లాత్ అండి। ఇది మంచి సిల్క్ క్లాత్, షైనింగ్ బాగుంది, కలనేత అంటాం కదా, కొంచెం ఆల్మోస్ట్ అలా ఉంది, డిఫరెంట్ కలర్ అన్నమాట, డిఫరెంట్ షేడ్ కూడా చాలా బాగుంది చూడడానికి। అండ్ దీని పైన యోక్ పోర్షన్ కి నేను ఇలాగా వర్క్ చేసుకున్నాను, మగ్గం వర్క్ ఇదంతా కూడా, నెక్ అంతా కూడా ఇలా వర్క్ చేసుకున్నాను అండ్ హ్యాండ్స్ కూడా 3/4 హ్యాండ్స్ పెట్టుకొని దాని కూడా ఇలా స్టోన్స్ అండ్ బీట్స్ వచ్చేలాగా వర్క్ చేసుకున్నాను। ఇలాగా ప్లేన్ ఉండే మెటీరియల్స్ తీసుకొని యోక్ పార్ట్ కి ఇలా వర్క్ చేసుకొని కిందంతా కూడా ప్లేన్ పెట్టుకున్నామంటే చాలా గ్రాండ్ లుక్ వస్తాయి, చాలా బాగుంటాయి। అయితే వీట్లేంటంటే మనకు కావాల్సిన కలర్స్ దొరుకుతాయి। ఈ క్లాత్స్ అయితే మనకు కావాల్సిన కలర్ తో ఇలా కస్టమైజ్ చేసుకోవచ్చు, చాలా బాగుంటాయి। ఇవి బయట మనకి బొటిక్స్ లో కావాలంటే చాలా ఎక్స్‌పెన్సివ్ గా ఉంటాయి, అవే మనమే ఇంట్లో ఇలా స్టిచ్ చేసుకున్నామంటే చాలా తక్కువ కాస్ట్ లో కూడా అయిపోతాయి। అండ్ దీని బ్యాక్ పార్ట్ వచ్చేసి ఇలా స్టిచ్ చేశాను, వెనకాల ఇలాగా ట్రయాంగిల్ షేప్ లో నెక్ ఇచ్చాను అన్నమాట। ఇది కూడా బోట్ నెక్, फ्रंट एंड बैक बोट नेक अंड कर की इला ट्रायंगल शेप इलाटा इधे अंड किंद फ्रिल्स वेला इकसा सेम क्लॉथ तो इदैते प्लेन क्लॉथ काबट्टी किंद मन की वॉल्यूम एक्कुव कनिपिंचाली। सो दानि कोसम दीनिकैते क्यान वेसानु इलागा कॉटन लाइनिंग तीसुकोनी दान मीदे क्यान क्यान अटैच चेसानु अन्नमाट। किंद ओक 10 इंचेस अला क्यान क्यान अटैच चेसानु। सो टोटल गा ड्रेस लुक अयिते इला उंटुंदि चूडंडि। इप्पुडु इंको ड्रेस चूद्दामु। मेमु स्टिच चेसुकुन्न नेक्स्ट ड्रेस इदंडि। इदि कूडा लहंगा चोली, ఇది కూడా ఆర్గాన్జా మెటీరియలే కానీ ఇది కొంచెం డిఫరెంట్ గా ఉంటుంది। ఇది ప్లేన్ ఆర్గాన్జా అన్నమాట, ప్లేన్ ఆర్గాన్జా మీద ఇలా సెల్ఫ్ చెక్స్ వచ్చేసాయి। ఈ మెటీరియల్ అయితే నేను ఆల్మోస్ట్ 1 ఇయర్ బ్యాక్ చెన్నైలో తీసుకున్నాను అన్నమాట। ఇది చాలా సాఫ్ట్ గా, స్మూత్ గా భలే ఉంది ఈ ఆర్గాన్జా అయితే। అండ్ దీంతో లెహంగా కుట్టిన తర్వాత చాలా మంచి లుక్ వచ్చింది। దీనికి కూడా కింద ఇలా జిగ్జాగ్ చేశాను అండ్ ఈ లెహంగా కూడా ఇలాగా సాటిన్ లైనింగ్ అలాగే కాటన్ లైనింగ్ కూడా వేసాను। అని ఈ మెటీరియల్ ప్లేన్ కాబట్టి దీనికి బోర్డర్స్ ఏమీ లేవు, సో అందుకనేసి అంబ్రెల్లా కట్ పెట్టేసాం అన్నమాట। అంబ్రెల్లా కట్ పెట్టుకుంటే లెహంగాస్ కి కింద ఫుల్ ఫ్లేర్ వస్తుంది। సో ఇది లెహంగా ఫుల్ లుక్ అన్నమాట। ఇది మంచి కనకాంబరం కలర్, సో దీనికి
కాంట్రాస్ట్ గా బ్లౌజ్ వచ్చేసి మేము గ్రీన్ తీసుకున్నాము అండ్ దీనికి కూడా సైడ్ ఇలాగా జిప్ పెట్టేసుకున్నాము అన్ని లెహెంగాస్ కి కూడా ఆల్మోస్ట్ ఇలా జిప్ పెట్టుకున్నాము ఇది ఇన్విజిబుల్ జిప్ అన్నమాట ఇలా క్లోజ్ చేసామంటే అసలు మనకి తెలియదు ఇక్కడ జిప్ ఉందని కూడా అండ్ ఈ లెట్కన్స్ వచ్చేసి ఇది మా చెల్లి కోసం సో తను డిజైన్ చేసుకుంది ఇలాగా ఇదైతే ప్లెయిన్ కాబట్టి లెహెంగా దీనికి ఏదైనా హెవీగా లెట్కన్స్ ఉంటే బాగుంటాయని ఇలా డిజైన్ చేసుకుంది ఈ లెట్కన్స్ కూడా దీనికి చాలా బాగా సెట్ అయ్యాయి ఇలాగా మల్టీ కలర్ తో పామ్ పామ్స్ లెట్కన్స్ అంటారు కదా సో అలాగా అలాగా తనే తయారు చేసుకుంది ఇప్పుడు దీని బ్లౌజ్ చూద్దాము ఈ లెహెంగాకి బ్లౌజ్ ఇదన్నమాట ఇది హాఫ్ సారీ లాగా కాకుండా లెహెంగా చోలీ మాదిరిగా వేసుకోవడానికి తను ఇలా అడిగింది మా చెల్లి సో దాన్ని ఇలా స్టిచ్ చేసాము దీనికి ఏంటంటే ఫ్రంట్ పార్ట్ మొత్తం కూడా ఇలా వర్క్ చేసుకున్నాము ఇది ప్లెయిన్ బ్లౌజ్ మెటీరియల్ తీసుకొని సిల్క్ లో దానికి మిర్రర్ వర్క్ చేసాము ఇలా ఫుల్ గా ఇలా నెక్ చుట్టూ అలాగే ఫ్రంట్ పార్ట్ లో బాడీ మొత్తం కూడా ఇలాగా మిర్రర్స్ వచ్చేలాగా వర్క్ చేసుకున్నాము అండ్ హ్యాండ్స్ కూడా 3/4 హ్యాండ్స్ పెట్టుకొని ఇలా దీనికి కూడా వర్క్ చేసుకున్నాము దీనికి కూడా ఇలా వర్క్ చేసుకున్నాము దీనికి కూడా ఫ్రంట్ ప్రిన్సెస్ కట్టే పెట్టేసాము అండ్ బ్యాక్ పార్ట్ వచ్చేసి ఇది బోట్ నెక్ ఏం కాదు నార్మల్ నెక్ తీసుకొని కింద ఇలా ఒక పాట్ షేప్ వచ్చేలాగా పెట్టాము అండ్ బ్యాక్ ఓపెన్ అన్నమాట బ్యాక్ సైడ్ హుక్స్ వచ్చేలాగా పెట్టుకున్నాము అండ్ దీని లట్కన్స్ కూడా మా చెల్లె తయారు చేసింది ఇలాగా డిజైనర్ లట్కన్స్ ఇంట్లోనే తయారు చేసుకున్నాము ఈ బ్లౌజ్ కలర్కి అలాగే కింద ఉండే లెహెంగా కలర్కి మ్యాచ్ అయ్యేలాగా ఇలా లట్కన్స్ తయారు చేసుకున్నాము కింద లెహెంగా అంతా ప్లెయిన్ కాబట్టి బ్లౌజ్ హెవీగా ఉండాలని ఇలా వర్క్ చేసుకున్నామన్నమాట ఇదైతే ఆరి వర్క్ ఏం కాదు నార్మల్ నీడిల్తోనే ఇలా మిర్రర్స్ పెట్టేసి దాని చుట్టూ నార్మల్ నీడిల్స్ ఇలా బీడ్స్ స్టిచ్ చేసుకున్నాము అలాగే పైనంతా కూడా చిన్న ఫ్లవర్ లాగా ఒక 3 కుందన్స్ పెట్టేసి దాని చుట్టూ ఇలాగా జర్దోసి వర్క్ చేసామన్నమాట అండ్ ఈ నెక్కి వచ్చి ఇక్కడ రెడీమేడ్వి బాల్ చైన్ వస్తుంది కదా గోల్డ్ బాల్ చైన్ దాన్ని స్టిక్ చేసి పైన అక్కడక్కడ స్టిచ్చెస్ వేసుకున్నాము సో ఓవరాల్గా బ్లౌజ్ అయితే ఇలా ఉంటుంది అండ్ ఈ లెహెంగా కూడా దుపట్టా ఇదే అన్నమాట ఆల్రెడీ ఈ గ్రీన్ దీనికి కూడా సెట్ అవుతుంది అనేసి ఇంకా వేరే తీసుకోలేదు ఇదైతే లెహెంగా మొత్తం ప్లెయిన్ ఉంది సో దానికి ఈ కనకాంబరం కలర్కి ఈ గ్రీన్ అయితే బాగా సెట్ అవుతుందని బ్లౌజ్ అండ్ దుపట్టా గ్రీన్ తీసుకున్నాము సో నెక్స్ట్ డ్రెస్ వచ్చేసి ఇదండి ఇప్పుడు ఇంకోటి చూపిస్తాను ఈ మేము స్టిచ్ చేసుకున్న డ్రెస్సెస్కి అంటే లాంగ్ డ్రెస్సెస్కి అండ్ లెహెంగాస్కి కలిపి ఒక క్యాన్స్ కట్ అనేది సపరేట్గా రెడీ చేసుకున్నాము ప్రతి డ్రెస్కి క్యాన్ వేయాలి అంటే లేట్ అయిపోతుంది అలాగే మనం కబోర్డ్లో పెట్టినప్పుడు వాటిని చాలా ప్లేస్ ఆక్యుపై చేసేస్తాయి అలా కాకుండా ఇలా మనం క్యాన్ స్కర్ట్ రెడీ చేసుకున్నామంటే ఏ డ్రెస్కైనా మ్యాచ్ చేసుకోవచ్చు సో ఏ డ్రెస్కైనా మ్యాచ్ అయ్యేలాగా ఇలా వైట్ కలర్ కాటన్ క్లాత్ తీసుకొని దాని మీద ఇలాగా క్యాన్ స్టిచ్ చేసుకున్నాము ఇలా కింద వచ్చేసి బాక్స్ ప్లీట్స్ పెట్టి ఒక 20 ఇంచెస్ క్యాన్ వచ్చేలాగా ఇలా స్టిచ్ చేసుకున్నాము అండ్ ఈ స్కర్ట్ వచ్చేసి ప్యానెల్స్ ఉంటాయి కదా మామూలుగా లోపల లంగాలకి వాటికి వేస్తారు కదా ప్యానెల్స్ అదే టైప్లో ప్యానెల్స్ లాగా వేసి ఎక్కువ గేర్ వచ్చేలాగా ఒక ఫోర్ మీటర్స్ క్లాత్ తీసుకొని అలాగే క్యాన్ కూడా ఒక 2-3 మీటర్స్ పట్టింది దీనికి సో 4 మీటర్స్ క్లాత్ అలాగే 3 మీటర్స్ క్యాన్తో ఇలా క్యాన్ స్కర్ట్ రెడీ చేసేసుకున్నాము సో ఇలా ఉంటుంది మామూలుగా క్యాన్ వేసుకోకుండా డ్రెస్ వేసుకున్నామంటే కింద అంత మనకి వాల్యూమ్ కనిపించదు అన్నమాట కొంచెం ఫ్లోయీగా ఉండే మెటీరియల్స్ అయితే మనకి ఎక్కువ లుక్ అనిపించవు అదే క్యాన్ వేసుకున్నాం అనుకోండి లోపల లెహెంగా కానీ లేదా లాంగ్ ఫ్రాక్ కానీ చాలా మంచి లుక్ వస్తుంది కింద ఎక్కువ ఫ్లేయర్ ఉన్నట్లుగా కనిపిస్తుంది నిలబడుతుంది అన్నమాట డ్రెస్ అలాగే సో దానికోసం ఇలా స్టిచ్ చేసుకున్నాము ఈ క్యాన్ కట్స్ అయితే మనకి ఆన్లైన్లో కూడా అవైలబుల్గా ఉన్నాయి సమ్ 1500-2000 ఆ రేంజ్లో ఉన్నాయన్నమాట ఇలా మనం ఇంట్లోనే స్టిచ్ చేసుకున్నామంటే మనకి ఒక 500 రూపీస్ లోపలనే అయిపోతుంది నాకు తెలిసి
ఇదేం డ్రెస్ కాదు కానీ ఈ ఐడియా మీతో షేర్ చేసుకోవాలనిపించింది సో అందుకని ఇది కూడా చూపించానన్నమాట ఇప్పుడు ఇంకో డ్రెస్ చూపిస్తాను సో నెక్స్ట్ నేను స్టిచ్ చేసుకున్న డ్రెస్ ఇదండి ఇదైతే చాలా సింపుల్ మెటీరియల్ కానీ లుక్ అయితే చాలా బాగుంది ఇది కూడా లాంగ్ ఫ్రాక్ ఏ దీంట్లో స్పెషాలిటీ ఏంటంటే హ్యాండ్స్ కొంచెం స్పెషల్ గా పెట్టాము బెల్ హ్యాండ్స్ టైప్ లో 2 లేయర్స్ వచ్చేలాగా చాలా ఫ్లేయర్ వచ్చింది హ్యాండ్స్ కూడా అండ్ ఈ ఫ్రాక్ యూస్ చేసిన మెటీరియల్ అయితే డిజిటల్ ప్రింట్ వచ్చింది లాగా పాట్స్ డిజైన్ వచ్చింది మిగతా అంతా కూడా ప్లేన్ గా ఉంది మధ్య మధ్యలో ఇలాగా పాట్స్ డిజైన్ వచ్చింది ఈ డిజైన్ అయితే చాలా బా నచ్చింది మాకైతే అండ్ ఈ క్లాత్ ఏంటంటే కొంచెం సాటిన్ లాగా అలాగే రేయన్ సాటిన్ అండ్ రేయన్ మిక్స్ లాగా ఉంది చాలా సాఫ్ట్ గా బాగుంది మెటీరియల్ అయితే సో ఇలాంటి క్లాత్స్ కి ఇలా ప్రింట్స్ వచ్చిన క్లాత్స్ కి మనం పైన యోక్ పార్ట్ కి అలాగే కింద స్కర్ట్ పార్ట్ కి మొత్తం కలిపి ఒకటే మెటీరియల్ అంటే సేమ్ మెటీరియల్ ఏ యూస్ చేశామంటే లుక్ చాలా బాగుంటుంది డిఫరెంట్ గా కాకుండా అంటే పైన యోక్ కి వేరేది కింద స్కర్ట్ పార్ట్ కి వేరే మెటీరియల్ కాకుండా సేమ్ మెటీరియల్ వేసామంటే ఈ డ్రెస్ లుక్ అనేది చాలా బాగుంటుంది ఇది కూడా సింపుల్ గా స్టిచ్ చేశాము బోట్ నెక్ ఏం కాదు నార్మల్ నెక్ ఏ రౌండ్ షేప్ తీసుకున్నాము హ్యాండ్స్ దీని కొంచెం హైలైట్ గా ఉంటాయి అండ్ కింద నార్మల్ గా అంబ్రెల్లా కట్టే అన్నమాట దీని కోసం అయితే 4 మీటర్స్ క్లాత్ యూస్ చేశాము ఈ అంబ్రెల్లా కట్ కి అండ్ యోక్ పార్ట్ కి 3 మీటర్స్ అయిపోతే ఓన్లీ బెల్ హ్యాండ్స్ కి 1 మీటర్ క్లాత్ పట్టింది ఈ హ్యాండ్స్ కూడా ఇలాగా చివర్లో జిగ్జాగ్ చేసాము ఈ డ్రెస్ కి అయితే ప్రిన్సెస్ కట్ ఏం పెట్టలేదు ఫ్రంట్ లో నార్మల్ గా టక్స్ పెట్టేసాము ఫ్రంట్ అండ్ బ్యాక్ రెండు కూడా అండ్ ఇది మెత్తగా ఉండే మెటీరియల్ కాబట్టి దీని కాటన్ లైనింగ్ వేస్తే బాగోదు సో అందుకోసమే పాలిస్టర్ లైనింగ్ వేసేసాము కాటన్ లైనింగ్ వేస్తే కొంచెం స్టిఫ్ గా ఉంటుంది ఈ మెత్తగా ఉండే క్లాత్ కి లోపల స్టిఫ్ గా ఉండే లైనింగ్ వేసామంటే అంత లుక్ అనిపించదు సో అందుకోసమే ఏంటంటే పాలిస్టర్ లైనింగ్ వేసేసి దీని కింద ఇలా మడుచుకుట్టేసాము అండ్ ఈ ఫ్రాక్ కి కూడా కింద ఇలా జిగ్జాగ్ చేసాము ఏదైతే చూడడానికి చాలా సింపుల్ గా అనిపిస్తుంది కానీ వేసుకుంటే లుక్ చాలా బాగుంటుంది అండ్ అలాగే చాలా కంఫర్ట్ గా కూడా ఉంటుంది మెత్తగా ఉంటుంది కాబట్టి ఎక్కువ హెవీగా డిజైనర్ గా వద్దు సింపుల్ పార్టీస్ కి అలాగే సింపుల్ గా ఉండాలి అనుకుంటే ఇలాంటి మెటీరియల్స్ ప్రిఫర్ చేయొచ్చు చాలా బాగుంది ఇదైతే ఇప్పుడు ఇంకో డ్రెస్ చూపిస్తాను అండ్ నెక్స్ట్ డ్రెస్ వచ్చేసి ఇదండి ఇది కూడా లాంగ్ ఫ్రాక్ ఏ దీని లుక్ వచ్చేసి టోటల్ గా ఇలా ఉంటుంది ఈ డ్రెస్ కి కింద వేసిన క్లాత్ అయితే సారీ అండి ఇది ఇలాగ దీనికి బోర్డర్ వచ్చింది ఈ క్లాత్ అయితే ఏం క్లాత్ నాకు కూడా తెలియదు ఇదైతే నేను తీసుకొని కూడా ఆల్మోస్ట్ 1 ఇయర్ అయిపోయింది దీంతో ఆల్రెడీ ఒక డ్రెస్ స్టిచ్ చేశాను సేమ్ టు సేమ్ సో ఇంకో చెల్లికి కూడా ఇలాంటి డ్రెస్ ఏ కావాలండి సో అందుకని సేమ్ అదే కాంబినేషన్ లో ఇంకో డ్రెస్ స్టిచ్ చేశాను అన్నమాట ఈసారి అండ్ ఈ పైన వచ్చిన మెటీరియల్ వచ్చేసి బనారస్ మెటీరియల్ తీసుకున్నాము కింద వచ్చేసి బేబీ పింక్ తో ఇలాగా ఇది కూడా ఆల్మోస్ట్ లైక్ ఆర్గాన్జా లాగే ఉంది మెటీరియల్ ఇది సారీ తీసుకున్నాను నేను 400 రూపాయస్ ఏమ పడింది అప్పుడు ఇలా బోర్డర్ వచ్చింది రెండు సైడ్లు బోర్డర్ వచ్చింది కింద బోర్డర్ ని మాత్రమే ఉంచేసి పైన బోర్డర్ రాకుండా ఇలాగా కుచ్చులు పెట్టి స్టిచ్ చేసాము అంబ్రెల్లా కట్ కాకుండా బోర్డర్ వచ్చాయంటే అంబ్రెల్లా కట్ చేయడం కొంచెం కష్టం సో అందుకోసం ఏంటంటే పైన ఇలా కుచ్చులు పెట్టాము అండ్ దీనికి కూడా లోపల సాటిన్ లైనింగ్ అండ్ దాని లోపల ఇలా కాటన్ వేసాము అండ్ పైన యోక్ పోర్షన్ కి వచ్చేసి ఇది నార్మల్ నెక్ ఏ బోట్ నెక్ కాదు నార్మల్ నెక్ తీసుకొని ఇలా చిన్న షేప్ ఇచ్చా అన్నమాట ఇది ప్రిన్సెస్ కట్ కాకుండా నార్మల్ కట్ పెట్టేసాము అండ్ బ్యాక్ ఇలాగా వేసుకోవడానికి ఈజీగా ఉంటుందని జిప్ పెట్టాము సో ఇప్పుడు ఇంకో డ్రెస్ చూద్దాం నెక్స్ట్ లాస్ట్ అండ్ ఫైనల్ గా ఈ డ్రెస్ అండి ఇంకా కూడా కొన్ని డ్రెస్సెస్ ఉన్నాయి స్టిచ్చింగ్ చేస్తూ ఉన్నాం ఇంకా అవ్వలేదు ఇది కూడా శారీ మెటీరియలే ఈ కింద వేసిన పార్ట్ అంతా కూడా శారీ అన్నమాట ఇది ప్లెయిన్ శారీ జార్జెట్ మెటీరియల్
కాకపోతే ఇలా చెక్స్ చెక్స్ గా వచ్చింది అండ్ టూ షేడ్స్ ఉన్నాయి ఒక సైడ్ నుంచి చూస్తే రెడ్ గా కనిపిస్తుంది అండ్ ఇంకో సైడ్ నుంచి చూస్తే ఆరెంజ్ కలర్ లో కనిపిస్తుంది సాఫ్ట్ గా ఉండే మెటీరియల్ అన్నమాట ఇది దీనికి అంబ్రెల్లా కట్ పెట్టాం కింద అండ్ పైన పార్ట్ వచ్చేసి కిందంతా ప్లేన్ ఉంది కాబట్టి ఇక్కడ కొంచెం హెవీగా ఉంటే బాగుంటుందని ఇలా ఆరి వర్క్ చేసుకున్నాము ఈ ఆరెంజ్ కి రెడ్ షేడ్ కలిసింది కాబట్టి పైన రెడ్ కలర్ లో ఇలాగా సిల్క్ మెటీరియల్ తీసుకొని దాంతో ఆరి వర్క్ చేసుకున్నాము ఇలా నెక్ చుట్టూ చిన్న డిజైన్ వేసేసి అలాగే ఫ్రంట్ అంతా కూడా అక్కడక్కడ ఇలా కుందన్స్ అండ్ జర్దోసితో చిన్న చిన్న ఫ్లవర్స్ లాగా వేసుకున్నాము హ్యాండ్స్ అయితే దీనికి షార్ట్ హ్యాండ్స్ ఏ పెట్టుకున్నాము ఇలాగా ఇది నార్మలే బోట్ నెక్ ఏం కాదు నార్మల్ నెక్ పెట్టుకున్నాము అలాగే బ్యాక్ కూడా సింపుల్ గా రౌండ్ నెక్ బ్యాక్ ఏం వర్క్ చేసుకోలేదు నార్మల్ గా ఉంచుకున్నాము సో ఇదండి దీని టోటల్ లుక్ ఇలా ఉంటుంది సో ఇవండి ఈ సంక్రాంతి పండక్కి మేము స్టిచ్ చేసుకున్న కొన్ని డ్రెస్సెస్ ఇవన్నీ మా ఓన్ డిజైన్స్ అన్నమాట మేమే ఫ్యాబ్రిక్ తీసుకొని స్టిచ్ చేసుకున్న డ్రెస్సెస్ అలా కాకుండా ఇంకా మామూలుగా తీసుకున్నవి శారీస్ అవి కూడా ఉన్నాయి కానీ మేము స్టిచ్ చేసుకున్న డ్రెస్సెస్ అయితే ఇవి ఇంకా కొన్ని డ్రెస్సెస్ స్టిచ్ చేయాల్సినవి ఉన్నాయి ఇంకా కూడా అవన్నీ కూడా నెక్స్ట్ ఇంకేదన్నా వీడియోస్లో మీతో షేర్ చేసుకుంటాను సో ఇప్పుడు చూసిన డ్రెస్సెస్ అన్నింటిలో కూడా మీకు ఏది బాగా నచ్చిందో కింద కామెంట్స్లో చెప్పండి సో ఇది ఇవాళ వీడియో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఈ సంక్రాంతిని అందరూ సంతోషంగా జరుపుకోవాలని ట్రెండీ జోడీ తరఫున మేము కోరుకుంటున్నాము Thanks for watching. Bye.